నేను మీ కేఎస్ నాయుడు. కేఎస్ నేను సైతం ప్రశ్నిస్తా యూట్యూబ్ ఛానల్కి స్వాగతం. ఎట్టికేలకి ఏపీ రాష్ట్రంలో ఇసుకకు సంబంధించి ఒక అప్డేట్ ఏంటంటే, ఇది ప్రైవేటు పరం అయితే అయిపోయినట్టుంది. ఒకవేళ ఎవరికైనా ఇసుక అవసరం అయ్యి తీసుకెళ్లాలంటే కనుక ఆ రిచ్కి సంబంధించిన ప్రాంతానికి కూలోళ్ళు మీరే తీసుకెళ్ళాలి, మీరే తవ్వుకొని వెళ్ళాలి. అంతేకాకుండా ఒకవేళ బయట వ్యక్తులు కానీ ప్రైవేటు వ్యక్తులతో కానీ తవ్వించుకొని పోవాలి అనుకుంటే కనుక ఖచ్చితంగా మీరు దానికి సంబంధించినటువంటి ట్యాక్స్లు కట్టాలి. అందుకేమో బహుశా ఇసుక మీద జిఎస్టీ యాడ్ చేసినట్టున్నారు. ఇంక బాగానే ఉంటుంది. గవర్నమెంట్ ఆధీనంలో నుంచి ప్రైవేట్ వ్యక్తులకు పోతేనే తలనొప్పి. ఎందుకంటే ఇంక ఇసుక అనేది బ్లాక్లో యథేచ్ఛగా పోతుంది. ఎంత పకడ్బందీగా గవర్నమెంట్ నిర్ణయాలు తీసుకున్నా, సవరణలు చేసినా అక్రమ రవాణా అనేది ఆపడం అనేది అసాధ్యం. గవర్నమెంట్ పరిధి దాటితే